งานผ้าป่าบ้านนาง่อยโพนปูโล มื้อนี้รู้สึกว่าคึกคื้นเด้ ปลาก็ใหญ่เด้ มื้อนี้เขาเจ้าได้แต่ละตัวนี่คุ้มค่า คุ้มค่าเด้ งานผ้าป่าประจำปีของไทบ้านนาง่อย ผ้าป่าปู่ตาเพิ่นล่ะนี่ ปู่ตาก็ใหญ่กว้างเด้ หนองปู่ตาบ้านนาง่อยนี่ ผู้ข้าบางคำผสมก็บ่เคยมาจักเทื่อ มาครั้งแรกของชีวิตว่าใหญ่ ได้มางานเพิ่น งานประจำปีของไทบ้านนาง่อยโพนปูโล ได้ยินเขาเจ้าว่าผ้าป่า ไม่เลยมาเลย เขาเจ้าบอกข่าวก็เลยมา ภาพบรรยากาศในงาน คนก็ยังหลายอยู่เด้ หลายพอสมควรในงานผ้าป่าประจำปีบ้านนาง่อยโพนปูโล เขาเจ้าให้ข่าวมาก็เลยมาลองเบิ่ง มาเบิ่งแล้วก็บรรยากาศก็คักแล้ว คนหลาย คนหลาย หนองมันกว้างนะ หนองกว้างนะ หนองมันโฮงเลย หนองปู่ตา บ้านนาง่อยนี่ หนองกว้างนะ แต่ว่าคนก็บ่หลายปานใดเด้ เบิ่งแล้วนี่ บ่ถือว่าหลายปานใดเด้ ยังบ่เฮาอันงานบ้านเหล่านะ หนองบ้านเหล่าคนหลาย หนองบ้านเหล่าอยู่คนหลายเด้ อันนี้บ่หลายปานใดเบิ่งแล้ว แต่ว่าปลาใหญ่หนอง อันนี้เฮ็ดได้แค่ผู้หญิงเท่ากันเนาะ ผู้ชายเบิดสิทธิ์ ผู้ชายหอมบ่ได้เด้อผู้ชาย บรรยากาศภายในงานก็ ผู้ได้ก็ได้เด้ ผู้บ่ได้ก็บ่ได้เด้ แต่ว่าถืกแหถืกถุงนี่โตหนึ่ง แต่ละถุงมันใหญ่นะ กิโลขึ้นไปแล้ว คุ้มค่าว่าง่ายๆ ได้ตัวหนึ่งแบบนี้ เครื่องเสียงเพิ่นก็เปิดเรื่อยๆ นะ เครื่องเสียงในงาน งานผ้าป่าประจำปีของไทบ้านนาง่อย สร้างสีสันในงานจะได้เขาเจ้าก็ได้ จะดุงแหผืนละ 100 ทุกที่ ได้บ่ได้ก็ต้องเสียละ 100 หนึ่ง เซียนแหเซียนจะดุงมื้อนี้ แต่ว่าคันได้ตัวหนึ่งก็คุ้มค่า มันใหญ่นะ ปลานวลจันทร์ ปลาตะเพียนใหญ่มื้อนี้ แต่บ่เห็นปลาในนะ เห็นแต่ปลาตะเพียนใหญ่ด้วย ปลานวลจันทร์ได้ แต่ละตัวนี่ใหญ่